น้ำตกพี่น้อง ย่างคอหมู ย่างแบบบ่งอถ่านเด้อจ้ะ เฮ็ดหมูดาดกระทะโลดพี่น้องเอ้ย ว่าสิย่างหมูก้อยพี่น้อง อันบ่ได้ก้อยดอก สิไปก้อยอยู่ในท้องพู้นล่ะ หิวข้าวพี่น้อง หมูดาดกระทะแล้วก็สิมาจิ้มโลด มื้อนี้มีหยังแหน่พี่น้อง มีหมูดาดกระทะ มีซุปบักมี่ ส้มผักเด้อจ้า ผัก เสียดายบ่มีข้าวเหนียวพี่น้อง อดข้าวเหนียวซะมื้อนี้ กินเรียงกันหลายกะท้องอืดพี่น้อง ตบท้ายด้วยวิตามินพี่น้องเอ้ย เบิ่งแหน่ ไอ้สีดาไปซื้อวิตามินมาให้ แดงใจไว ถืกใจบักหัวหล่อน มาพี่น้องมากินนำกันแซ่บๆ มาพี่น้องมา ส้มกะหล่ำ ส้มกะหล่ำต้นหอม ซุปบักมี่เหลือพี่น้อง อาหารอีสานหั้นบ่มีข้าวเหนียวเด้อพี่น้องเด้อ แจ่ว หมูดาดกระทะพี่น้อง ว่าสิก้อย ก้อยบ่ทันพี่น้อง ไปก้อยในท้อง หิวข้าว กินมือเด้อพี่น้อง กินเป็นข้าวเหนียว ซุปบักมี่กับซุปบักหลายเด้อพี่น้อง แบ่งมาหน่อยหนึ่ง ข้างหลังเสียงดังพี่น้อง เขาเจ้ามาซ่อมแซม ซุปบักมี่ใส่ป่นปลาทู พี่น้อง คลิปนี้ไว้แค่นี้แล้วจ้า มันสิยาวโพด หมู่เพิ่นแฮงว่าเฮ็ดคลิปยาวโพดอยู่ จักสิว่าจั่งใดเนาะพี่น้อง สั้นหลายกะมันพอกระเทือนตัดต่อเนาะ เดี๋ยวสิเล็มต่ออยู่ ย้านคลิปยาว เพราะว่าสิกินหมากไม้ต่อพี่น้อง มันสิยาวโพด พ้อกันคลิปหน้าจ้า